من مات على حب آل محمد। বড় গরি ফরন, صلى الله عليه وسلم مات مؤمنا। বড় গরি ফরন, সুবহানাল্লাহ। দয়াল ভান্ডার নবী হাদিসে পাকত ঘোষণা দের, ভাইঅল, বন্ধুঅল, ফটিয়ার মানুষঅল, অনরা যে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর স্মরণে মাহফিল গইত্তে লাইগ্গন, হত বড় হতা, হত বড় লাভ। আঁই হনিক্কা কিন্তু ডাইরেক্ট কোরআন শরীফত্তুন আঁই ওয়াজ গরিদ্দি। সূরাতুশ শুআরার 23 নম্বর আয়াতর নিচেদ্দি ইমাম কুরতুবী রহমতুল্লাহ আলাইহি হাদিস এগুন আইন্নি। অনরা তফসিরে কুরতুবী খুলিলে মতন দেখিবান, দয়াল ভান্ডার নবী হাদিসে পাকত ঘোষণা দের, من مات, মান মানে ইবে মানে আম্মা হয়, যে কেউ, ইবে ছোড অক, ইবে যুবক অক, বৃদ্ধ অক, মহিলা অক, পুরুষ অক, যে হোক না কেন, من مات, যেই ব্যক্তি এন্তেকাল করেছেন, من مات على حب آل محمد صلى الله عليه وسلم। দয়াল ভান্ডার নবী হঅর, উম্মত, যে নরনারী, যে ব্যক্তি আঁই নবীর পরিবার, আঁই নবীর আহলে বাইত, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু, ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা, আঁর কলিজার টুকরা নাতি ইমাম হাসান, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, ইতারারে যারা মহব্বত গরি মারা গিয়ে, আঁই দয়াল ভান্ডার নবী নবুয়তর জবানে ঘোষণা দির, উম্মত, ওই মানুষ ইবা মারা গেইয়ে দে ইমানি দৌলত লইনে। ডঁর গরি ফরন, সুবহানাল্লাহ। আমার এলাকাত বউত মানুষ অল, মুরব্বি অল, সাকারাত চলে দে, ইতারা দে তো অনরা চাই বুঝন, ইতারা কি হন, ইতারা অনরা হয় ন বা, এক্কানা দোয়া গরিবা, টিয়া পয়সা লই মরিত পারি, মানে এইল্লা হয় ন, হয় ন, এইল্লা ন হয়। ও আঁর ভাই, ও আঁর ফুয়া, আবার আল্লাহ এক্কানা দোয়া গরিবা, ইমান লই এক্কান কবরত যাইত পারিবান। কারণ ইমানদারর বড় দৌলত অইলদে ইমান। ডঁর গরি ফরন, সুবহানাল্লাহ। ইমান লই মারা গেইয়ে না বেইমান অই মারা গেইয়ে, থার্মোমিটার দি মাফিলে আঁরা দেইক্কুম না? এইল্লা হনো মেশিন বাইর ন অয়, হনো মিক্কে মেশিন বাইর ন অয়। মানুষ উগ্গুয়ারে ইবাত ইমান আছে না নাই, আঁরা দাড়ি দেখি, টুপি দেখি, কিন্তু ইমান আছে না নাই মাফিবাল্লাই কি নাই? এনে জ্বর মাফিবাল্লাই থার্মোমিটার উগ্গুয়া লাগাই দিলে 104, 102 হদ্দে ন, কিন্তু মানুষ উগ্গুয়াত ইমান আছে না নাই, এইল্লা তো হনো মিটার, হনো যন্ত্র বাইর ন গরে। তই ইবা আছে না নাই বুইজ্জুম কেনে? এতল্লাই আঁর নবী হদ্দে, দুনিয়ার হনো মেশিনে যদি ধরিত ন পারে দে, ইবা মুমিন না মুনাফেক, ইমানদার না বেইমানদার, ইতারা কেউ বাইর গরিত ন পাইল্লেও, আঁই রসুলে হইদ্দি, ইমাম হুসাইনরে মহব্বত গরি কবরত গেলে, আঁই নবী গ্যারান্টি দিদ্দি, মানুষ ইবা মারা গেইয়ে দে মুমিন হিসাবে। ডঁর গরি ফরন, সুবহানাল্লাহ। হত বড় হতা। আর এক হাদিসত হদ্দে, قال رسول الله صلى الله عليه وسلم، من مات على حب آل محمد، বড় গরি ফরন, صلى الله عليه وسلم، مات شهيدا। ডঁর গরি ফরন, সুবহানাল্লাহ। দয়াল ভান্ডার নবী হাদিসে পাকত ঘোষণা দের, উম্মত, আঁই নবীর পরিবার, আঁই নবীর আহলে বাইতরে মহব্বত গরি হনো কেউ যদি মারা যায় দে, আঁই নবী নবুয়তর জবানে ঘোষণা দির, ওই মানুষ ইবা মারা গেইয়ে দে শহীদ হিসাবে। ডঁর গরি ফরন, সুবহানাল্লাহ।